আমার কেউ নাই কইরায়। চাচার বড় দুখ লাগের, কষ্ট লাগের, বুঝছো নি? মনো করি আইজ তো তুমারে চাচা আমি আছি। আমার বাড়িত কেউ নাই রে। ও তুমি থাকবায় বাড়ি। কেউ নাই? না রে পুত, কেউ নাই। ও আমি এক বুড়া দুড়া এক মানুষ, আও বাড়িত গেলে পাইবায় নি রে পুত, দেখবায় নে। চিন্তা করিও না বেটা, থাকবায়, খাইবায়, নিজর বাড়ি ঘর অলাখান দেখবায়। কেউ নাই? ও চাচা, তে রান্দা বাড়া কে করে তে? রান্দা বান্দা বা আচ্ছা, ইটা তোর হাজি একবার। ইটা রান্দা বান্দা মানুষ আছইন দেখো। ও, আচ্ছা, নাইলে আছইন, চিন্তা করিও না রে পুত, আল্লাহর হাওলা। ভুক বেশি লাগছে নি তুমার? জি না, জি না, আচ্ছা, নাস্তা না করলাম, রুটি খাইলাম না। ও, আচ্ছা, আচ্ছা রে পুত, আচ্ছা, বাড়িত গিয়া খাইমু নে, দরকার অয় আরকবার। ও বেটা, তুমার তফন, বানিয়ন, কুর্তা, ইটা আনছো নি রে পুত? জি, সবতা আছে। আব্বা কুন বালা বারাইয়া গেলা? এখনো বাড়িত আইরা না, তুই কিছু বুঝরে নি? কই গেলা? আফা, আমি তো কিছু বুঝরাম না। আসলে তো আব্বা এখনো আইন না কেনে? অন্যদিন তো আইও, আইন না। এক ফুটা চা খাইয়া গেছলা। তাইন আবার সকালে উঠিয়া ভাত না খাইলে তান ভালা লাগে না। কিতা? আইও রে পুত, আইও। আইও। কিতা বে, মাই, কিতা কররায় গো মাই? আব্বা। কিতা রে পুত? লগে আনছে। পাইবায় নে, ই এক মেহমান, এক মেহমান রে পুত। আমার বড় হুরি, ও আমার হুরু হুরি। আসসালামু আলাইকুম। ও। আজকে দিদি বড় পুত, তুই তাই নি? জি। ইটা কিতা আব্বা? কইবা দে, কইবা। অনো রাখি দেও রে পুত, অনো রাখি দেও। মানে তাইন কে? আমি একটু ফেরি দেই। জি। কেন? ও, আপনারার কাপড় চোপড় আছে, আমি বেচি আর কি, বাড়ি বাড়ি বেচি। থ্রি পিস ওটা আছে। না, না, আছে, আছে। আব্বা, কিনা দিবায় নি? ইয়া আল্লাহ, পাইবে দে বেটি, বেটি, চাকুরি, ইটা পাইবায় নে। ও তাতাং বেচন, ওটা কারবার করইন। আরো কিতা রে, কিতা যে ওটা আছে, নস্কা বস্কা ইটা যেটা লাগে আর কি, বেটির তো কারবার। এই আব্বা, ওটার কাপড় কিনা দিবা আজকে? ইটা লাগিলে এই হিসাব মানে নি? না, ইয়া পুত আমার থাকবা আইস্তো নে। হুনো রে পুত, আব্বায় কইরাম। মইনুদ্দিনর জ্বালায় বেটি, বালা এগু মানুষ আনিয়া রাখতাম পারি না বাড়ি ঘরে। খালি বিরক্ত করে, খালি টেকটো করে। খালি হুমকি দামকি, নটাঙ্কি বটাঙ্কি করে। ওই যে দেখছো, এক ফুয়া। ফুয়া উতা কেউ নাই গো মাই। যেনো রাইত, অনো খাইত। ও কইছি রে পুত, চাচার লগে আইও। চাচার বাড়ি থাকবায়, খাইবায়। নিজর বাড়ি ঘর মন লাখান দেখিয়া শুনিয়া রাখবায়। কিতা রে পুত? আপনার আর কে কে আছে? না রে পুত, আর কেউ নাই। ও তো ঘর দরজা আছে, আর ও দুই হুরি আছে, আর আমি আছি, আল্লাহ আছে। আল্লাহর হাওলা। চিন্তা করিও না বেটা, থাকবায়। কুনু অসুবিধা অইতো নায়। আমার মনো অয় না বেটি, মইনুদ্দিনে আইয়া ই ফুয়ারে আইয়া টাঙ্কি মারতো পারবো করি। মনো অয় না, দেখরায় নি। আব্বা, মইনুদ্দিনর কথা কইরায়? ইয়া আল্লাহ, ইয়া আল্লাহ। ও মানুষটারেও রাখতে দিত নায়। দেখবা এনরেও বিদায় করবার লাগি পাগল অইযিবো, না নি রে? ওই আব্বা। এ যে খাউরার খাউরা। মইনুদ্দিন কে? মইনুদ্দিন? চিন্তা নাই রে পুত, ও আমরার গাঁওর এগু আছে এক বেপার। খালি ও আমার বাড়িত কুন মানুষ দেখিয়া আনলেও যেমন বুঝা যায় তার শরীলো মরিচ লাগি গেছে, জ্বলিয়া উঠে সিধা। ইগু রাখতে দেয় না, চায় করতে খেদাইতো। ও, না, আমি কইতাম যে এটা, ই বাড়িত কি কুনু বড় সাব আয় বিচারা, হয়তো এর লাগি। জি? জি না ভাইসাব, কিতা মাতইন আপনে বড় সাব? তারে দেখতাম পারি না, তার চেহারা দেখলে আমার মিজাজ গরম অই যায়। ও আপনার খবর পাইলেও দেখবা নে দৌড় মারি আইবো আমরার বাড়ি। আব্বায় দেখতে পারে না, আমিও দেখতে পাই না। হুনো রে পুত, এখান কথা কই, আমার মেহমান মুসাফির আইলে আমার ফুরিন্তে চিনবা, পরিচয় করি দিবা। আমার মেহমান মুসাফির ছাড়া যুদি অন্য কেউ আয়, ঠ্যাং ভাঙ্গি ফালাই দিও, চাচায় অর্ডার দিদি কইলাম। ও, একবার ঠ্যাং ভাঙ্গি ভাঙ্গি ফালাই দিবা, ও কইলাম। কারণ আমার বাড়িত একজন মেহমান আইবো, আমার বাড়িত মেহমানর একটা সম্মান আছে, আমার ব্যক্তিত্ব একটা বিষয় আশয় আছে, বুঝছো নি রে পুত? তো, ও বেটা, কিছু খাইতায় নি? জি না। তুমার ঘুমে দুন দে মনে হয়। জি না, কোন রুমো? ও রুমো তুমি ঘুমাই। আব্বা, এখন দেখাইতায় না থ্রি পিস? না বেটি, না। তুমার তা বাড়িত বেচা যেটা পছন্দ লাগে নিবা না। দিবায় নে, দিবায় নে, দিবায়। আমরা কিন্তু কিনা দামে দিবা। আচ্ছা, আচ্ছা, দিবায় নে। আবার ফুরিন্তে তো ফুরিন্তে মানা করো না আর কি। যাও রে পুত, যাও। এই, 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 গাও, ভাই। আও, দাদা দেখাইয়া দেই তুমারে। যাও। বাবা রে, হুনো, আমার বাড়ি, আমার ঘর, আমার মানুষ আইবো, আমার দেশে আইবো। কোনো লইয়া করে বলি, কোনো ছবি তুলে বলো। আমি কিন্তু আবার দুইটা থ্রি পিস। ওই, আমার তো থ্রি পিসের অভাব হইতো না, বুঝলি? ফিরি আল্লাহ, আল্লাহ। ই ফুয়া। জি, ওই আব্বা। দেখছস নি কিরা কুসামুটা ফুয়া? ওই আব্বা। মইনুদ্দিনর লাখান ফুয়ারে নাই নি, ঘটনা তুলি ইটা মারি ফালাই। ইটা মারি ফালাই। ও ফুয়ারে আমি আনছি, ফুয়ারও কেউ নাই। এর লাগি দেখলাম যেন এতিমও লাখান, ফুয়া উতার মায়াও লাগে। ওই। সহজ সরল আছে ফুয়া। আমরা বড় ভাইর লাখান থাকবো। থাকবো, ওইছে, আর কুনু অসুবিধা অইতো নায়। একটা বড় 7000। আর যে আনছিলাম, ইটা যে ডরাইন, মইনুদ্দিনে কু কইবার আগে ইটা ইয়াহুম দৌড়ছে। আচ্ছা আব্বা, মনে বাক্কা দূর থাকি আইছইন, একটু ঠান্ডা পানি ইয়ো দে। ও মইনুদ্দিন ভাই, খাড়াও রে বা। ও ভাই, আও। একটা হুনছো নি? না, হুনলাম নাকি? কিতা অইছে? ইয়াল্লা, কদরির চাচা নু তানর বাড়িত মানুষ একজন আনছইন আবার। কিতা? তুমি জানো নি? না, কিলা? হ্যাঁ? কিলা, ও তো তাইন তো দুই দিন পরে পরে চিনস নি, তুই চিনস নি? না ভাই, ই বেটারে তো চিনি না। বুঝলাম না, আবার বেটাইন লইয়া আইছে নি বাড়ি? ওই, ওই। তা করতাম ই বুড়ার বুড়ারে, কছাইন মাথা এক কুল কিল্লা কুলায়, কছাইন। হুনছি ভাই, অখন যেগুরে আনছে, ই বেটা ফেরিআলা। ছি, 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 বেটায় কি কিতা লাগাইলো, কছাইন। কদিন আগে আনলো মোল্লা এগু, এর বাদে আনলো মাস্টর এগু, হ্যাঁ? এখন আনিছে নি ফেরিআলা বাড়ি। ও তো অখন কওয়ার লাগিও তুমারে খাড়া করছি রে ভাই। কিতা করতাম? করতামটা কিতা কছাইন? আমার মাথায় তো কাম করের না। ই বেটার আলা জ্বালা দেখিয়া, বাপর সমান বেটা, কিচ্ছু তো মাতলে বেয়াদবি অইযিবো, বেয়াদবির কাতাত নিবো গিয়া। কিন্তু বেটায় যেতা আলা জ্বালা করে, আসলে ইতা মানষর কুনু কাম করের না। ও বা, বেটার তো শিয়ান দুগু ফুড়ি ঘরো। ইতা মাথাত আছে নি তার? মাথাত আছে নি তার যে ঘরো দুই শিয়ান দুই ফুড়ি, মানষে দেখলে কিতা কইবো? মানষে তো করবা, বুঝছো নি মইনুদ্দিন ভাই? ও আগে যে মাস্টর এগু আনছে, ইগে কিতা না করিয়া গেল, হ্যাঁ? কছাইন কিতা কইবো না মানষে? খালি মাস্টরর কথা কইরেন, হ্যাঁ? আর মোল্লা এগুর কথা কে কইতো? বেটায় মোল্লারে আনলো, বেজাল অইলো, মাস্টররে আনলো, বেজাল অইলো। এখন যে ফেরিআলা আনছে, ইগে যে বেজাল করতো নায়, কে বুঝে? ইখান তো বুঝছি ভাই, বেটায় দুই দিন পরে ইতা করলে আপনার কিতা অইবো ভাই? আমি তো চিন্তা কররাম রে বা, আমার এগুরে তো বুঝাইতাম পারি না, পারি না। আর যে বেটায় দুই দিন বাদে বাদে এক একটা বড়ই দেয় যে আনিয়া, হ্যাঁ? ইগে লিলকিলিবো না? হয়, হয়। এখন আমি কিতা করতাম? আমার চিন্তায় কাম করের না, এগুর লগে দেখা করতাম। থুড়া টাইট দেও না ভাই, থুড়া টাইট দিলে টাইট আমারে মানে নি, তাই টাইট দিতাম। হ্যাঁ? আমি নিজেও আছি ও যে জুলালির মাঝে, জুলালির মাঝে। আচ্ছা, কিতা করতাম? বেটার লগে একটা বুঝাপড়া করি লিতাম। একবার করিয়া দেখো, মনে হয় ভালা অইবো। বুঝাপড়া, ইবার বেটার লগে এমন বুঝাপড়া আমি করমু, হয় বেটা বাড়িত থাকতো ফুড়ি দুইগু লইয়া, আর নাইলে ও ফুড়ি দুইগু লইয়া বাড়িত। ওই ওলা থুড়া টাইট। আচ্ছা, এগু জুয়ান না বুড়া রে ভাই? জুয়ান আছে, বুড়া উড়া না, জুয়ানউ। এটা জুয়ান বেটা রাখেন, বুঝুন, বেটার লাখান বুড়া এগু নিয়া জাগা দিত, তো তুমি মানষে কিছু কইলো না, না বেটায়। ইস রে, আল্লাহর দয়াল রে। ও জিনিসটা তুমারে কইরাম। সীমায় কিছু কইছে নি? না, না, এখনো কিছু কইছে না। এটা আমি বুঝলাম না, এটা কোনো নয়া কোনো ব্যবসা জুড়লাম। হ্যাঁ? মানুষ খাওয়াইয়া লজিং যদি খুলি দিল নাকি, আমি বুঝলাম না। বিষয়টা দেখো ভাই, আচ্ছা, আমি দেখলাম। লিমা ঘরো নি গো? ও বেটি লিমা। জি আব্বা। মইনুদ্দিন কই? ভাই তো ঘরো নাই। ঘরো নাই? মানে? জি, তাইন বারাই গেছইন। ই কিতা কছ, এটি বারাই কানো গেল গি? তাইন কিতা কইয়া যাইন নি, কই বারাই যাইন না যাইন? চিন্তা করো এ, মানষর মুলায় মুলায় তোরে, আমার মুলায় তোরে লিছে সুতরা। তাইন কুনবায় যাইবা, কুনানো যাইবা, কুনটা কইতা না, আইও তাইটা খাইবা লাগে, খালি আইয়া বার চাইবা। আব্বা, ভাইয়ারে বকিয়া আর কিতা করতায়? তানরে একখান বিয়া দিলাইন। ও মাই গো, তানরে বকিয়া কিতা করতাম? এক কাম করো, আনিয়া তো আমার কুড়ো লইয়া, আব্বা জানে লইয়া, ওলা, ওলা, তুলনা চড়াই। মাই গো মাই, আমি কত জাগাত কইনা দেখলাম, কত সুন্দর সুন্দর ফয়সালা কইনাইন। ইতা তারর পছন্দ অয় না। তাইন বিয়া করতা কিতা? ও কত রিচর বাড়িত, কত রিচর ফুড়ি। তার দুই ফুড়ি ছাড়া আর মাটির ঘর ছাড়া আছে কিতা গো মাইয়ে? যেহেতু তানর ওখানে পছন্দ, তো তানর ফুড়ির লগে বিয়া দিলাও। মাই গো মাই, জানা নাই? হ্যাঁ? কয়দিন আগে লই আইলো লজিং মাস্টর এগু, আর অখন লই আইলা ফেরিয়ালা এগু। ও আব্বা, ই কিতা কও? এখন ফেরিয়ালা আনি লইছইন? খালি ফেরিয়ালা নি গো, মাই গো মাই, এর মাঝে আবার পুরান কাপড়িয়ালা, লইতায় নি ডাকিয়া লো 20 টেকা, বাছিয়া লো 20 টেকা, ওতা। আব্বা, ইতা যার যে ব্যক্তিগত ব্যাপার, আমরা ইতা তুকাইয়া কিতা করতাম? এ? ও কুন কথা কইলে বেটি তুই? গাঁও দেশো গো মাই থাকতে গেলে নায়নি, বাদ বালা তুকাইয়া থাকা লাগে, বুঝছস নি? কারণ গাঁওর একগে যদি বাদ কাম করে নায়নি, তে বদনাম আইবো আমরার। কইবা মুরব্বিন কিতা লাগিয়া আছইন গাঁও? আচ্ছা আব্বা, ইতা বাদ দিলাও। আও সকাল থাকি কুনতা খাইছো না, খাই দিবায় তুমি। খাইতাম তো বালা কথা, ইতা খাওয়াইয়ারা ফুয়া বারইয়া গেল, রাজনীতি করে, কিতা করে, কিতি করে, ইতা দি আমি কিতা করতাম গো মাই? আচ্ছা, ভাইয়া আইবো নে, তুমি টেনশন করিও না। আব্বা, জি, আব্বা তো বাড়িত নাই, বারাইয়া গেছে। আপনি যাইরা কি? বেগ, বেগ অনো রাখউক্কা। টাইম অই গেছে, কই যাই? সকাল টাইমে, সকাল টাইমে। মানে পেট ভরা আছে তো, মানে সকালে যে নাস্তা করাইছিলাম আপনারে, না কিছু আর লগে দিয়া দিতাম? না, না, ঠিক আছে। আমি এমনি কম খাই, মানুষ বড়, খাই থুড়া। ইয়ো, আচ্ছা, আমি আইয়া দেখাইমু নে, আপনারা কিছু লাগলে লইবা নে, সমস্যা নাই। জি, জি, সমস্যা নাই। আচ্ছা, তে আজকে কই কই যাইবা? আজকে যাইমু, পয়লা যাইমু, ওই যে ফুবর গাঁও, তাহলে কিতা? না, না, লইতায় নি কিছু? না, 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 দরকার নাই। আইয়া আনলে দেখবো নে। ফুবর গাঁও পয়লা যাইমু আর কি। আর ওই যে কামরাঙ্গা গাঁও না কিতা, ইতার মহিলারা খুব বাজে, বাকি নিতো চায়, বাকি নিলে টেকা দেয় না। ও, বা টেকা দিয়া সাতায়। ও, টেকা দেও না, তা সাতাইতো কইতা। বাকি দেইন কেনে? ইলান মানুষও আছে। দিওইন না, বাকি দিওইন না। ঠিক কথা কইছো। বাকি দেই কেনে? বাকি দিলাই। মহিলা মানুষ, একে যেনে এখন ওনার মাতে, জামাইয়ে বেতন পাইলে দিলাইবো, তে দোকানো ব্যবসা অর না, ওতা নানান কিছু মজুর না। ইতা বেশি লাভ অয় নি আপনার? না, লাভ অয়, আমি লাভ কম করি, অতটা লাভ করি কিতা করতাম? খাইতো কি? আমি একলা জানি মানুষ। আপনি একলা মানুষ? কেনে, আপনার বাড়িত কেউ নাই? বাপ মা বা আপনার বউ? মা বাপ তো অনেক আগেউ মারা গেছইন। আর বউ, আমি একলা মানুষ, বউ কই পাইতাম? যেন রাইত অনো খাই, অত আপনারার বাড়িত আশ্রয় লইছি, জানি না আপনারার বাড়িত আর কয়দিন থাকতাম, আর কয়দিনর দানা আছে, অলাউ চলে যাক জীবন আর কি। এ আফা, বউ নাই বে। বউ নাই তে তোর কিতা অইছে? ইলা নারাজ কিতার লাগি? বউ আইজ নাই, কাইল তো অইবো। বেশি মাতিস না। আফা ঠিক কথা কইছইন, বিয়া আইজ নাই, কাইল অইবো। আর আমারে কেউ দিতো, আমিও চিন্তা করি না, বিয়া শাদি লইয়া চিন্তা করি না। একলা এক জান, এক পেট। কিতা মাতইন? কত সুন্দর মানুষ, আল্লায় কত সুন্দর করি বানাইছইন। আপনারে আবার বউ কই পাইতা মানে? আপনারে যে ফুড়ি বিয়া করবো না নি রে শায়লা? ওই। ও, তার নাম শায়লা। ওই। আর আমার নাম? সীমা। ও সীমা, সীমা আর শায়লা। জি। আপনার মা কতদিন আগে মারা গেছইন? তাইর 6 মাসর সময় আছে, ওই সময়। ও, আমার লাখান, আমার লাখান, আমি তো ফুল এতিম, আর আপনারা তো হাফ এতিম, আপনারা তো বাবা আছে। আপনার মারে দেখছইন না? মারে দেখছি, বাবারেও দেখছি। মানে একটু বুঝ আমার কম আর। কত বছর থাকতে? তা গড়ে আন্দাজে আমার বয়স যখন 11-12 অইলো। এরপর থাকি একলা? একলা না, একলা কিলা? ওই তো কইলাম না নি, যেন রাইত অনো খাই। ওই যে অখন তো আপনারাউ আমার আপনজন, যখন যতদিন আছি, যতদিন থাকমু, অলাউ চলবো। আচ্ছা, হুনউক্কা, মন খারাপ করবা না, আমরা আছি না নি। আপনার আপনজন, আমার আব্বারে আপনার আব্বা মনো করবা, সমস্যা কিচ্ছু না। ও, খুশি অইলাম শুনিয়া। যাইগি, আমার টাইম অই গেছে। আচ্ছা, সাবধানে যাইবা, নি? আর একটু তাড়াতাড়ি আইও। জি। আল্লাহ আল্লাহ। আল্লাহ আল্লাহ। হ্যালো, কই যাইরা গি আপনে? কই যাইরাম বে? আমি কই যাইতাম আবার? আমি আমার বাড়িত। দেখা যায় যে আটিয়া আটিয়া ব্যবসাত যাইরা গি। ওই দেখো, উল্টা পাল্টা মাত। আমি তো এমনেউ সামনে আইছি। কিতা উল্টা পাল্টা মাত মাতো? তুমি আছলায় কই, যাইরা গি? তারপরেও মানুষটার মাত হুনছস নি? কত সুন্দর করি মাতছে। আফা, জানো নি, মানুষটারে আমারও যে ভালা লাগে। মানুষটা কত হেই, ছোট মোটো মানুষ, তোর আবার মানুষ ভালা লাগি যায় কিলা, নি? ও, হুন, আমি তোরে কইরাম কিতা, আফা তো বড়, বুঝ বেশি। আফা মানুষ সম্পর্কে ধারণা মানুষ আছে। ভালা তো কইতাম না। তুমি তো ছোট, তোমার তো ধারণা নাই। মানুষ ভালা তো কইতাম না। এই। আছে, থ্রি পিস আছে, তারপরে কাপড়ও আছে, তারপরে ওড়নাও আছে, মহিলার ওড়নাও আছে, কালার আছে, বিভিন্ন কালারর আছে। লাগবো, সবতাউ লাগবো। আমার মাত হুনছইন, তুই কিতা কদরিসর বাড়িত থাকস নি? জি, জি, আমি তান বাড়িত থাকি। বাড়িত থাকস? জি। কিতা দেখাইতাম? এ, সুজা অ, আমার লগে মাত। জি? আমার লগে মাত, আমি মাতাইরাম তোরে। তুই তোর ওটা ওষুধ মলম বেচবে বাদে। জি না, মলম না বেচা। বেটিন তো থ্রি পিস, মুখ বন্ধ কর, আমি কোন কার কইছি, তুই ইনো কয়দিন ধরি থাকস? আর তোর বাড়িঘর নাই নি, ইনো কিতা লাগিয়া উঠছত? ভাইসাব, বাড়িঘর তো আছে, বাড়িঘর তো ই জাগাত নাই। আমি তো একলা মানুষ। বিয়া করছত নি? জি না। তো বিয়া করছত না, আবিয়াতি ফড়ত ঘরো দেখছত না নি দুগু ফুড়ি? তোর বিবেক নাই নি, তোর বিবেক নাই নি, যে আর বাড়িত আইয়া যে উঠলে? ইয়া আল্লাহ, ভাইসাব, আপনে আমারে ভুল বুঝরা। কুনু মতলব লইয়া উঠছত নি, অখান ক আমারে। জি না ভাইসাব, আপনে আমারে ভুল বুঝরা। আমি কিন্তু হিতা ফুয়াইন নায়। ই চরিত্র আল্লাহ দিলে যথেষ্ট ভালা আছে। তারপরে চাচায় আমারে খুব মায়া করইন। কদরুর যে। চাচায় তোরে খালি মায়া করইন না। কদিন বাদে বাদে লজিং মাস্টার এগু রাখইন, অগুরে মায়া করইন। এরপরে কদিন বাদে হউ মামুর ঘরো ভাই এগু আনইন, অগুরে মায়া করইন। কদিন বাদে তান ভাতিজা এগু আনইন না, অগুরে মায়া করইন। ও, বুঝছত নি? ভাইসাব, আপনার নাম মইনুদ্দিন? এই, ওই তো দিলে নি চাট্টা গরম করিয়া। আমার নাম মইনুদ্দিন, তুই জানলে কিলা? কছাইন, তুই জানলে কিলা? জি, তারার সবর গেছে আপনার নাম হুনছি। যেউ তারার বাড়িত থাউক, না, ঠিক আছে, আপনে ভালা মানুষ, আপনার সুনাম করছইন তারা। এই, তুই তো লাইন ছাড়িয়া গেছলে গি একবার, লাইনো আয়। অখান ক, আমি যে অখনই তোরে বিদায় করছি, অখান ক, ক, ক। ইয়া আল্লাহ ভাইসাব, আপনে ঠেক অইতে টেংরা বুঝিলাইন। বিদায় করছইন আপনে, ঠিক আছে, এরার চরিত্র খারাপ আছিল, আপনার গেছে খারাপ লাগছে, আপনার গেছে ভালা লাগছে না, এরলাগি বিদায় করছইন। গাঁও হিসাবে, ভাই হিসাবে আপনে দায়িত্ব পালন করছইন, ঠিক আছে নি ভাইসাব? অয়, অয়, ঠিক আছে, ফাম কমাইয়া দে। অখন ক চাইন, তুই যাইবে কুন দিন? তোর ডেটে যাইবে না আমার ডেটে যাইতে? আমার ডেটে যদি যাস, তে তো তোর কপাল খুব ভালা, আর যদি তোর ডেটে যাস, তাইলে কিন্তু তোর কপালও খুব খারাপ অইয়া আছে। ভাইসাব, আমার সৎ চরিত্র মাশাআল্লাহ, কেউ কুনুদিন বাদ কইছে না ভাইসাব, বিশ্বাস করউক্কা। আমারে চাচাজি মায়া করইন। ওই যে আপনার লগে আমার পরিচয় আইজকে পয়লা অইছে, আর দিন পরিচয় অইছে, আপনারও আমার ভালা লাগবো। আচ্ছা, অখন যাইবে কি নি? কুন দিন যাইবে কালকে? জি? কালকে যাবি? কই থাকি? তারার বাড়ি থাকি। কুনানো আর যাইমু? ওই বাজারো যে জাগাত থাকি ঠান্ডা, ভাঙ্গা ঘর, টিন নাই। এখানো রুম রাখিলা, মাসিক রুম রাখিলা, রাখিয়া উঠি যাবি। আমার আয়ে আর ব্যয়ে সমান অইতো না ভাইসাব, বেশ সময় যাইবো, বেশি বেশ সময় যাইবো রে বা। এখন তো তুই তারা যদি লাভ করতে নি। আমি এক কোনাত পড়ি থাকি, চাচার কান্দাত থাকি, রাইত। তোর তো মতলব খুব খারাপ রে দেখি। এক জোড়া খারাপ না ভাইসাব। জোয়ান ফুড়ি দুইটা দেখিয়া তুই ওলা ওলা লুবো করছিস। ইয়া আল্লাহ ভাইসাব, তারা আমি সরাসরি চাই না। তুই যাইবে কোন দিন? যাইবে কোন দিন? ভাইসাব, মারুন না কেন? যাইবে কোন দিন? যাইবে কোন দিন? যাইবে কোন দিন? যাইবে কোন দিন? হ্যাঁ? জি? যাইবে কোন দিন? ভাইসাব, ভাবি আছি না, আমি একটা ড্রেস, আপনার three piece dress. ভাইসাব, ভাইসাব, আমার পুঁজি। ও ভাই, তুই ফালাই জানাস তুই। ভাইসাব, তুমি আমার পুঁজি ভাইসাব, বুঝছেন না? গরিব মানুষ। তোর পুঁজি ওটা হোক বেটা, তুই যাইবে কোন দিন দেখি তার বাড়িতে গিয়ে ওখান কো। ভাইসাব, কয়টা দিন সময় দেউক্কা। যে গিয়ে তোমরা তোরে জাগা দিছি, ওগুলি গিয়ে কাটমু, এখন ওলা কাটমু, ওলা ওলা করে ভাইসাব, কাটমু। এরা, আমার আর একটা ফিট নয়, দেউক্কা, আপনার রাগ কমি যাবো, রাগ অনেক অংশ কমি যাবো। যা, আবার যা, আবার যা, আমি যাইরাম তার বাড়ি, যা, যা। তারা জাগা দেখিলা রে। ভাইসাব, তারারে কিচ্ছু কইও না, ভালা মানুষ ভাইসাব। এই সীমা! সীমা! ওই রে, সীমা! এই সীমা! বুঝলাম না, ই বাড়ির মাঝে আইয়া গলা ফাটাইরা কিতার লাগি, হ্যাঁ? দুই দিন পরে পরে নয়া সিস্টেম লইছো নি? নয়া নয়া আরম্ভ করছো নি? তে কিতার আরম্ভ করছো? দুই দিন বাদে বাদে বেটাইন জাগা দেও বাড়ির মাঝে, হ্যাঁ? বেটাইন জাগা দেই বাড়ির মাঝে মানে কিতা? বেটাইন জাগা দেই মানে কিতা? কদিন আগে লজিং এগু আনলা করে দিলাম পিটিয়া বিদায় করিয়া। এখন দেখি আবার ফেরিয়ালা এগু আনিলা। কিতা পাইছো বাড়ি? কেন, ইখান আমার বাড়ি। এতিমখানা পাইছো নি কিতা? না আবাসিক হোটেল পাইছো? আমার আব্বার লগে চিল্লাচিল্লি করো কিতা তুমি? সকল জাগাত গুন্ডামি নাই। হুনউক্কা, রাস্তাত পাইছি। দিছি নাকে মুখে টানাইয়া। কারে বেটা, কারে? ইয়া আল্লাহ, নয়া মানুষ বাড়িত ফেরিয়ালা, ফেরিয়ালা। দিছি নাকে মুখে টানাইয়া দিছি। ই কইছি, যদি না আমার রে বাবা, তুমি কিতা লাগাইছো হালত? তুমি আমারে কথা কও চাই। আমার এগু মাস্টর আইনা রাখতাম পারি না, এগু মেহমান আইনা রাখতাম পারি না। ওরে ফেরিয়ালা এগু আইসা, আগু তারে তুমি হাসো, বারোটা বাজাইয়া। তুমি কিতা কথা আমারে কও চাই? আর কিতা, কিতা? আপনার ফরর মানুষ যদি লাগে, ফরিউল যদি লাগে, আমারে কইবা। আমারে কইবা। তুমি আইও খাইছো না, আমার বাড়ি সারা আমি কেনে আইতাম? রুজি করিয়া খাওয়াইবা আমারে। না, আমি কেনে আইতাম? কি আমার বাড়ি মেহমান এগু আইসা, তুমি কেনে রে বাবা, আইছো, ঘরে কও চাই আমারে। আমার সুজা মাত, ই বাড়িত কুনু বেটা মানুষ ফরিউল থাকতো পারতো নায়। যেগু মনে চায় দিমু জাগা। দিমু। যেগুরে ভালা লাগে। ওই তো যেন মনে কোনো ছড়াইবে, যেন ভাই মনে ছড়াইবে। আচ্ছা, তোমারও দিব না। হে, আজ জানি, আজকে ইয়া তাকে জানি। আচ্ছা রে বাবা, আচ্ছা, আমার কথা বলো। এবার ঠিক আছে। আচ্ছা রে বাবা, আমারও কথাটা বুঝাও চাই। মাথা খান গরম করিও না। তোমার কোন অসুবিধাটা অর? তোমার কোন ক্ষতিটা অর? আমার কথা কও চাই। আমার ভিতরে ডর। কোনটা? আমার মানুষর বাদে দুদিন একবার চোখ ফালাই দে। যদি কোনো জনে চাই না। রাখো, রাখো। রাখা না কেন, কেন করিও না। আমি কিতা কইনো? আমার সুন্দরভাবে, সুন্দর ব্যবহার কররাম এখনো। চাচা হিসাবে মানরাম। বেয়াদবি করাইও না, বুঝছো নি? ই বাড়িত কুনু বেটা থাকতো পারতো নায়। 100 বার থাকবো। তুমি কিতা করবা, হি? কিতা করবা তুমি? অয়, থাকবা। ইস, আইছইন রে। তান কথা মতো আমার বাপে মানুষ রাখতে অইবো। কেনে, তুমি কে? আপনার ফুড়িয়ে কিন্তু খুব লাম্বা লাম্বা মাতের। আপনার বাড়িউল দুই দিন লাগে, ফরিউল লাগে, রহিমর মারে দিমু, করিমর মারে দিমু, সানার মারে দিমু, দরকার বেটিন থাকবো ই বাড়িত, বুড়া বেটিন থাকবো। আর আমার ঘরো যা মশলাপাতি তরকারি যা আছে, খরচ ফরচ লইয়া যাও, গিতাই মশা বানি। না, আব্বা। আপনি আব্বা, তাইন মানুষ দিবার আমরা বাড়িত কেনে রাখতাম? আমরা যারে ভালা লাগবো, আমরা তারে রাখতাম। এই, ই বাড়িত আমার অর্ডার চলবো, আমি যা কইমু তা। যা কইমু তা। ইবা যাইও না। এ বেটা, ইবা যা, সাইড ইবা যা। চাচা, আমি কইলাম, হুনউক্কা, এই ফুয়া যদি একদিনর ভিতরে না যায় বাড়ি থাকি বারইয়া, তে আমি মইনুদ্দিন তুমারে ভালা করি চিনাইয়া রাখমু। যাইতো না, কোনোদিন যাইতো না। এই, যাইবো, যাইবো, যাইবো কইয়া দিলাম। যাইতো না। যাইবো, এই বেটা, যাইবো। এই বেটা, কত বড় সাহস, দেখরায় নি আমার ফুড়ির উপরে আত তুলিলায়, কত বড় বেয়াদবি, দেখরায় নি অবস্থা। রাখলে গো, তোর বাপর লাগাল ভাই রে, তোর বাপর গেছে বিচার লইয়া, দেখো কি বিচার করে তোর বাপে, আমার জোয়ান ফুড়ির উপরে আত তুলি ফেলাই, দেখো তোর বেয়াদব ফুয়া। কত বড় সাহস, আব্বা, বেয়াদব। দেখছো নি, হি? তোমার সামনে, তুমি কিচ্ছু করলায় নি, গল্লাই গো তোমার হাতো কিতার লাগি? ইগু কিতার লাগি রাখছো? থাকি আমার কথা কইছাইন। আমি যেহেতু আছি, আমি মাতরাম, আমি মুরব্বী, আমি তার কথার উত্তর দিমু, আর উত্তর দিতে না পারলে তার গেছে আমি বিদায় করি দিমু। আমার চাচার ঘরর ভাই না, মামার ঘরর ভাই না, আমার রক্তর কেউ না, কেনে মাতব্বরি কত সপ্তাহ তাইয়া। ও বেটি, তুই কেনে মাথা থাকি কছাই? তুই ওর মাইকে কেনে মুখ কান্না লম্বা করলে কছাই, আর তোরে কেনে সত্তা মারলো কছাই? তোর আখলে তুই সত্তা খাইলি না নি? আর আমার শরম করছে না তুই? কছাই? আর একদিন পাইলে, দেখবায়নে গরম পানি করে শরীর ডাইলে সিদ্ধ করিলি। দেখরায়নি, অবস্থা দেখরায়নি। আমি কোন মুশকিলর মাঝে পড়ছি, কছাই, আমি কিতা করতাম? না, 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 অইতো নায়। এ রে ফুয়া, তোর বাপটা, এ বেটি, এই দরজা লাগাইয়া বও চাই, তোমরা আমি আইতাম। তোর বাপর গেছে বিচার না দিলে অইতো না রে ফুয়া, তোর আগে। আমার বাড়ি মাত্র রাখতাম পারি, একটু ফেরিয়ালা রাখতাম পারি, ভদ্র মানুষ রাখতাম পারি না গিয়া। আমার ব্যক্তিত্ব বলতে কিছু নাই। আর দেখো, বাড়ি এখান আসলাম, আর এখানো কুটুরি ছিবা। আর বিরাট বড় বড় মাত মাতে। ওই যে আমি আমরা বুড়া বেটা, বুঝলি? খাই তুই আসি তুই হরিতে হাত করে দিতে দিতে শেষ আমার দম অনউ যাইবা। কি জাত নবাবি মাত মাতে বুড়ায়। আইজ দেখতাম তার মাঝে কি বিচার না করে। দেখতাম, আমার বিচার না পাইলে যাইতাম না। এ রে, কবির আলী ভাই, বাড়িত আছো নি বা? কবির আলী ভাই, বাড়িত আছো নি? ও কবির আলী ভাই। ও। আসসালামু আলাইকুম, চাচা। ওয়ালাইকুম সালাম। ও বেটি, তোমার মা কই গো মাই? আব্বা তো ঘরো আছইন। একটা ডাক দাও ভাই, দরকার আছে। কি অবস্থা না তুই চাইছ? এই বিচার না দিয়া, বিচার না লইয়া সন্তুষ্ট না অইয়া যাইতাম না। কত বড় জান্ডু মারি আমারে দেখায়। দেখো সাইমা শুনা, আমার সময় নাই রে বাবা, তাড়াতাড়ি বাড়ি যাও। দেখো অবস্থা ঘর দুয়ারর। কাম কাজ করতো, টেকা রুজি করতো, বাপরা তো আইনা দিত, সুন্দর সান্দর করতো, ওইটা নাই। আছে কি আনো, কে কিতা করিলা, কে কারে রাখিলা, কে কারে বার করি দিলা, ওটাও কুটুকানি। নিজর খান চিন্তার ভাবে লাভ নাই, আর পরার কিতা কই চায়। এবার ফুয়া। ও কবির আলী ভাই। এ গুয়া। ইয়া আল্লাহ। বুঝছি গো মাই, হাউকাইয়া গাঁও দেশ গরম করিলিলা, এখানে কিতা অইছে? বাড়ি মাথা তুলিলিলা লাগে। কিতা কররা, আবার ভালা আছো নি? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই রে বা, যে সুখে আছো রে বা ভাই, অত সময় উবাইতে উবাইতে ঠেঙ্গে উঠে বেদনা করে দি। আপনে তো মনে ঘুমো আছলা, চোখে মুখে লাল দেখি আছে। না, ভাত চাইটা খাইয়া হুতি রইছলাম কমলর তলে। কবির আলী ভাই, বড় আরামে ঘুমাই যায়, বড় শান্তিতে ভাত চাইটা খাই যায়। আর কেউ শান্তিতে খাইতো না, শান্তিতে ঘুমাইতো না, তার কোনো চিন্তা আছে? কেনে রে ও ভাইসাব, আপনার কুন ক্ষতিখান করিলিলাম যে আপনে খাইতা পাররা না, শান্তিতে থাকতা পাররা না? আপনারে কিতা আমি গিয়াও পাড়া খেতার তলে আগুন দিলাইছি নি? খালি যে আগুন দিলে যে, মানে অশান্তি অইযিবো, ইলা তো কিচ্ছু নাই। কবির আলী ভাই, হুনো, আপনার মাতে চলায় বুঝা যায় না আপনে বুড়ো অইছইন করি, বুঝছইন? আমার একটা কথা হুনউক্কা, আমার দুঃখখান হুনউক্কা আপনে। আপনারও কষ্টখান লাগবো, বুঝছইন? জি, কউক্কা, কউক্কা। আপনার বাড়িত যদি থাকইন আপনে, আপনার একটা স্বাধীনতা, আপনার একটা ব্যক্তিত্ব আছে, আছে নি না আছে না, কবির আলী ভাই? তা তো না, এখানে আমার বাড়ি, আমার বেটাগিরি। আছে। ইনো আমার ফুয়ায় আইয়া আপনার ব্যক্তিত্ব সম্পর্কে কিতা কুনু কেদারি করতো পারবো নি? মার। রাখো তে। মারি ফালাই। মারার দরকার নাই, কবির আলী ভাই, মাথা গরম করিও না, আমি বুঝাইতে চেষ্টা কররাম। আমার বাড়িত আমার দুগু ফুড়ি আছে। আমি ডাক্তর আইনা রাখি না, মাস্টর আইনা রাখি না, আমি কুনু লেসপিটা আইনা রাখি। আচ্ছা, কউক্কা চাইন কবির আলী ভাই, আপনার ফুয়ার কুনু মাথা বেদনা আছে নি? ই ব্যাপারে আমি কইতাম পাররাম না রে বা সোনা, তুমি জানো। কিতা কইলা? আমি জানি না, ই ব্যাপারে আমারে কওয়াত আইরা কেনে? কবির আলী ভাই রে বা, একটা কথা আছে যে হিঙ্গি খাই না, হিঙ্গি শিরা খাই। যে হিঙ্গি শিরা খাইরা, যে হিঙ্গি খাইলে কিতা সমস্যা? ফুয়ার খবর ইবায় টিকুর ও ভাই, শক্ত আছে। আর ইবায় ফুয়ায় যে কিতা এলেঙ্গি বেলেঙ্গি মারে, হিখান আর খবর রাখার নামে নাই, নাই নি? ভাই হুনউক্কা, আপনার ফুয়ায় গিয়া আমার বাড়িত, বুঝছো নি বেটি? আমার বাড়িত গিয়া আমার ফুইন্তর সামনে আমার ঠেট দেয় ফুয়ায়। আমার বড় বড় মাত মাতে। আমার ফুয়ায় কয়, আমার ফুড়ি তুলিয়া লইয়া আইবো। তে আমার বাড়িত যেসাগু জাগা দিতাম পারতাম নায়। তে আমার বাড়িত যেসাগুরে আমি আনিয়া হারাইতাম পারতাম নায়। আমার বাড়িত আমার বাপ দাদার জাগা, আমার বাড়ি, আমার ভিটা ঘর। আমি যেখান মনে কয় ওখান করমু। ফুয়ায় গিয়া ঠেট দিতো কিতা? ভাই, আমি অউ বিচারটা দিতাম আইছি আপনার গেছে। আপনে আমারে কিতা উত্তরটা দিবা, এবলা আপনে জানইন, আমারে কউক্কা, আমি হুনি। এরে, ইতা আমারে হুনাইরা কেনে? আমি তো পয়লাউ কইছি। আমি কিতা চাই নি তুমার বাড়িত গিয়া আমার ফুয়া বই রইতো, হে? আমার বাড়িত কিতা ভাত নাই নি? আমার বাড়িত কিতা জাগা নাই নি? তুমি লাই দিরায়, তুমি লাই দিয়া, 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 দিয়া মাথার উপরে তুলিয়া, অখন আইয়া আমারে কইরা কিতা, আমি ফাটাইরাম, নায় নি? ইনো বেলেঙ্গির মাত মাতলে চলবো নি? আব্বা, মাথা ঠান্ডা করো। চাচা যেতা কইরা, ইতা কিতা হাছা নি? হাছা অইতো কিতা গো মাই? ও বেটি, রাখো গো মাই। কবির আলী ভাই, সাবাল যুদি ঘুমায় নায় নি, তারে ডাকলে হজাগ অইবো। কিন্তু হজাগ যুদি ঘুমো থাকে নায় নি, সারা গাউয়ে আইয়া ডাকিয়া তারে হজাগ করতা পারতা নায়। কবির আলী ভাই, আপনার ভিতর হজাগ, আপনে কিন্তু টনটনা হজাগ। আপনে বুঝো জিনিসটা, না বুঝার ভান ধররা। আজকে গিয়া করছে কিতা? আমি আপনারে কিতা কইরাম? আমার ফুরিন্তর সামনে গিয়া ঠেট দেয় ফুয়ায়। কিতা লাগি? আমার বাড়িত বুলে কুনু ডাক্তর মাস্টর রাখতাম পারতাম নায়, কুনু লেসপিটা রাখতাম পারতাম নায়। আপনে রাখইন কেনে বা ভাইসাব? আমি কিতা আপনারে কইছি নি বুলে আপনে রাখউক্কা? আমার ফুয়ায় আপনারে গিয়া কুদাইবা না, কুদা না। এমন আমাই, এমন নাতিন জামাই। ও বেটি, তুমার ভাইয়ে গো মাই, অউ যে মইনুদ্দিন, আমার ফুরিন্তর সামনে গিয়া বেটি, আমার টাকা মরা সমান অই যায়। তে যেগু রাখছি অগুরে বেইজ্জত করে, অগুরে বার করি দিলা। তে আবার কয় যে যাত্রা মারি লইয়া যাইবো কি? তে কয় ই গাঁও থাকতাম পারতাম নায়। আমি কিতা উঠি আইছি নি? যে উড়ি আইয়া জুইয়া বইছি নি আমি? আমার মুখ চলাইতায় নি আপনে? আমি আপনার কিতা আপনে আমার মুখ চলাইতায় নায় নি? কবির আলী ভাই। আপনে তো আমার নয়া বিল্ডিং বানাইরাম দেখিয়া সহ্য করতায় পাররায় না, ধরিলিছে ইজ্জত। চাইরায় কুনু সুরত ফুরি দুইওগুতরে যে ঘুরে ঘুরে গছাইয়া দিলাইতায় আমার বিল্ডিংর লালচে। অখান কউক্কা আপনে। দেখলায় নি বা, খার হোক, যা হোক, ট্রেন নেন, সালামের যোগ, কুনটায় নিলা মাতবা। কবির আলী ভাই, আপনার মাত গেছে না, আমার সন্তুষ্ট অর না, আমার কেনে সন্তুষ্ট অইতো না? আপনার বাড়ি অইছে মাটির ঘর, আমার বাড়ি অইছে পাকা বিল্ডিং, নয়া বিল্ডিং বানাইরাম। না, না, আপনার কথা ঠিক আছে, কইছো না সুন্দর। বুঝা যার কদর চাইলে আর বাড়ি ঘর দেখছইন না, আরো থাকইন বা, বিল্ডিং মাল্ডিং কিচ্ছু নাই, কলা পাতার বালিশ দিয়া খেতা উড়িয়া ঘুমায়, বুঝছইন নি? আপনার মাতে অখানও বুঝা যার, বুঝছি আমি। ও বেটি মাই, আইছলাম গো মাই, তুমার বাপর গেছে একটা বিচার লইয়া যে সন্তুষ্টমূলক একটা জবাব পাইমু, আমি খুশি অইমু। কিন্তু তুমার বাপর কথায় নায় নি, আমি এরা কষ্ট পাইছি, বুঝতাম পারলাম। যেমন আমাই, এমন নাতিন জামাই, আমার আর দুঃখ কওয়ার জাগা নাই, আমি সবরও বালা। হ্যাঁ? ওই, ওই, অখানউ, যেমন আমাই তেমন নাতিন জামাই, তে আপনে তো বইয়া লিছইন না নি, তো অখান লইয়াও থাকি যাউক্কা। আমার বাড়ির কান্দা কাছাই ওরা বিচার লইয়া। কিতা বা কবির আলী ভাই, অতা নি বা ইনসাফ আর বিবেক, অতা নি বা ভাই কথা, আইছলাম মুরব্বির গেছে, যে মুরব্বি, মুরো কিছু কথা থাকে, জ্ঞান থাকে, আকল থাকে, অউ চিন্তা পাইমু, তা সন্তুষ্ট অইমু। পাইছইন নি ভাইসাব? পাইছি ভাইসাব, দেখছি, পাইছি। শান্তি নি? যে শান্তি পাইছি। আপনে যেবায় তনে আইছইন, সেবায় যাইতা পারইন। ভাই, বিয়াদবি করছি, আরো বিয়াদবির বস্তা লইয়া আইছলাম যে আপনার গেছে খুলিয়া কইমু আর দেখাইমু। অখন দেখিয়া না, মাতলাম না। আমার ফুয়া বিয়াদব নায়। আমার ফুয়ার লগে যেগুইন্তে লাগইন নি, হেরা বিয়াদব, এরার চৌদ্দ গুষ্টি বিয়াদব। আপনে যাউক্কা গি, তা আপনার জনাবো সালাম ভাইসাব, যাউক্কা গি। আপনার ফুয়ার অনো আসন এখান বানাইয়া মোমবাতি আর আগরবাতি জ্বালাইয়া দিয়া বই যাউক্কা, মানষে ভক্তি দিবা নে, আপনার ফুয়া অলা পীর সাব, বুঝছইন নি? আমার জাগা নাই, বিচার দেওয়া যাইতাম নি। কত বিচারি দেখুন, এখন বিচার হয় নি। পাওর তালার রক্ত মাথা তুলি লইছইন, মিজাজ খারাপ অই যায়। ও বেটি ভাই, কইছলাম নি, কইছলাম নি? তুই তো খালি গো ভাই, খালি তোর ভাইর পক্ষে দিরে। ও হুন বিচার আচার, তোর ভাই কতটুকু বালা। বালা লইয়া থাকো গো ভাই। আপনি এখন আইছেন? সারাদিন থাকি আপনি ভাই আসলাম, নতুন মানুষ, গ্রামের রাস্তা উস্তা চিনছেন। না, না, এখানে চিন্তা করার কিতা? আর খাওয়া দাওয়া করছেন? চিনা নাই, এরপরে তো চিনা আস্তে আস্তে অই যাইব। খাওয়া দাওয়া? খাওয়া দাওয়া? একবার নাস্তা করছি। আমি কইলাম না, বেশি খাই না। বেশি বান না? না, বান না, এটা তো আর অভ্যাস অই গেছে, কোনো সমস্যা না। আচ্ছা, আপনে চিন্তা করেন কেনে? আপনে কইরা চিন্তা করতাম না, আপনে নতুন মানুষ, আমরার বাড়িত আইছইন, আপনে আমরার মেহমান, আপনার লাগি চিন্তা করতাম না, তে কার লাগি চিন্তা করতাম? একটা দায়িত্ব আছে না নি? আমার আব্বাও যদি জিগাইন, "ও ফুরি, নতুন মানুষ যে একজন রাখলাম, মানুষটার খবর উবর লস নি?" তখন আমার আব্বারে আমি কিতা কইমু? অউ এর লাগি। ও, আপনে ঠিক আপনার বাপর মতো অইছইন। তাইনও আমারে খুব দেখাশুনা করইন, খুব মায়া করইন। আর তান ফুড়ি আপনে তো। আচ্ছা, আপনার ছোট বইন লিমা না কিতা নাম? জি, না, না, তাইর নাম লিমা নায়, তাইর নাম শায়লা, আমার ছোট বইন। আচ্ছা, আপনে দেখি নাম ভুলি যাইন। আমার নাম কিতা মনো আছে? ও, শায়লা, শায়লা। আসলে ছোটবেলা থাকি আমি একটু মন ভুলা, ভুলি কম, মনো রাখতাম পারি না অউ জিনিস। আপনার নাম মনো আছে। পয়লা যেদিন দেখা অইছে, আপনার আব্বায় ডাকলা না নি? সীমা। আপনে আমার নাম মনো রাখছইন। আচ্ছা, যে মানুষে প্রথম দেখায় আমার নাম মনো রাখছইন, তান চিন্তা আমি করতাম না, তে কে করতো, কইন চাইন? না, ঠিক আছে। আচ্ছা, বহুত মেহনত করছইন। আইক্কা, আত মুখ ধইয়া চাইরটা খাই দিবা। হ্যাঁ, ঠিক আছে। মেহনত কিতা? মেহনত তো পুরুষ মানুষ তো জীবনর লগে যুদ্ধ একটু বেশি করে। আপনারাও করইন, করইন না যে তা নায়। আচ্ছা, আইন, ঘরো খাইয়া খাইয়া গপ করো। আচ্ছা, আমি তো একটা দিন না। না, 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 তাও। ইটা তো অভ্যস্ত, ইটা তো আমার কাজ নায়। আচ্ছা, একটা কথা কইতাম। না, না, কইন না, সমস্যা কিতা? কউক্কা। ও, না থাক, পরে কইমু। ওরে ফোন দিয়া আনাইছি অউ কারণে। বেটার কত বড় সাহস অইছে, হ্যাঁ? বেটায় আমার বাড়িত গিয়া কি বিচার লইয়া, হ্যাঁ? কত বিচার লইয়া গেছে কি তুতা? ওই বেটা তো ফোন দিয়া আনাইছি। ও বা চাচা, আপনে নিজরে কিতা মনে কররা, হ্যাঁ? আপনার ফুড়ি নিতাম কিনি যাইরা জুরে? আমি তো জুরে নিতাম কিনি যাই পারি কুন দিন? খালি নিজর না কিতার লাগি জানইন না নি? অন্তত পক্ষে গাঁওর তো মুরব্বি আপনে, আপনার মান সম্মান যাইতো না করে। তুমি চিল না খাগুয়া, না হকুন অইয়া বই থাকছো যে আমার ফুরি বারইবো আর চিমটা মারি লইয়া যাইবাগি ঠেঙ্গর আঘাত করি উঠিয়া। তুমি কিতা যাইবাগি নি দেশ ছাড়িয়া? চিলও না খাউয়াও না, কিন্তু ই এলাকাত আমার উপরে মাতরা কেউ নাই, ইখান জানোইন জানি। বালা করি ইখান মনো রাখইন জানি। তুমি পাহাড় না পর্বত অই গেছো যে তুমার উপরে কি মাতরা নাই, তুমি নিজেরে জানজুমান মনো করো। আমি তো কইলাম তুমার ফুরি এনি টাইম আমি লইয়া যাইতাম গি বাড়ি তুলিয়া। বুঝো না নি ইখান কিতার লাগি কই? এ বেটা। আমার ক্ষমতা আছে। ক্ষমতা দেখাইস তো না। তুমি আমার বাড়িত যাও কিতার লাগি বিচার লইয়া? দেখরায় দিবা অবস্থা, দেখরায় নি। এ বেটা, তোর লাখান জোয়ান একদিন আমিও আছলাম, বুঝছস নি? তুই আমার লাগি জোয়ানকি দেখাইস না, শৈল ধরিলিছে রে ফুয়া, বুঝছস নি? আর না ওরে দৌড়িয়া গর্দনা ধরে একবারে আসা। কিতা গর্দনা ধরতায়, কিতা? আপনে তো বুড়া অইছইন, ইখান মানতে রাজি না। আপনে অখনো জোয়ানকির লাখান মাত মাতিরা, বুঝছস নি? বাটি যা বুঝো। ফুয়া করছে থাকি যা। এই ফুয়ার লাগি আমার বাড়িত এগু মুল্লা আইনা রাখতাম পারি না, এগু মাস্টর আইনা রাখতাম পারি না, এগু তালবা আইনা রাখতাম পারি না, যে চা মানুষ আইনা রাখতাম পারি না। অখন আইনা রাখছি এগু ফেরিয়ালা, যে ফেরিয়ালা গুজে তাও কামা বাড়ি খানো। আমার দুগু ফুরি দেখলো হুনলো। ওরে বাবা, বেটার জ্বালায় আমি এগু মানুষ তো রাখতাম পারি না, দেখি আমার ফুরিরও রাখতাম পারতাম না। ইটা কেনে? বেটার খাট না, বেটার তা খেতে মানে কেনে ইটার রাখতা কেনে? আমার চকুত লাগে না নি, আমার রাখতা কিতা লাগি? হ্যাঁ? তোর বাড়ি কো নাই নি বেটা? তোর বাড়ি কো তাও না। ও চাচা, ফেরিয়ালা যে বাড়িত আনিয়া রাখলায়, তুমার বাড়িত তুমার একটা ইজ্জত আছে না নি? তুমিও যে ফেরিয়ালা আনিয়া রাখলায়, তুমি ইগুন্তর সিকিউরিটি গাঁওত হিসাবে। বুড়া বেটিন মিলে না নি ফুড়িন্তর লাগিয়া। এই যে ওগুন্তরে দে, এ রে বেটা, আমি বুঝছি না, আমার বাড়িত আমি রং তামাশা, যাত্রা, যে পারতো নায়, করতে পারতা নায় তুমি, সুজা মাত। তে যাও। না, আমার একটা বুঝাপড়া আছে। দেখো, দড়ি শালি বাড়ি ছাড়িয়া যাইবা কিনা, তুমি বাড়ি লইয়া যাও গি। ও চাচা, যাও গি বাড়ি। দরকার ধরে ওটা করমু। যাও গি। এ বেটা, আস্তে মাত, তাই আস্তে মাত। তুমার বাড়িত গিয়া তুমি নাচো, আমার বাড়িত আমি নাচমু। তুমার বাড়িত গিয়া আমি ওটা কথা মারমু নি? না, তুমার বিষয় লইয়া আমি মারতাম পারতাম না। সুজা মাত, ইনো, ইনো, তুলো তালবা তুলবা, ইটা ফেরি টেরি থাকতে পারতো না বাড়ির মাঝে। সুজা মাত। কিতা মাত? আমি কিতা মাত? তুমার বাপর রাগ আপনে, ও চাচা, ও বেটা, মাতি না, তুমার বাপর রাগ হুনো রে বা, ও চাচা, হুনো, তুমি যে খালি কইরা যে তুমার যেটা খুশি তুমি ওটা করবায়, তুমি গাঁও লইয়া থাকো নায় নি? বাকি আমার কথা আনতা বুঝো। আমার বাড়ির স্বাধীনতা লাগি, আমার বাড়ির নিরাপত্তা লাগি, আমার বাড়ির সেভ করা লাগি, আমার ফুরিন্তর সেভ লাগি, আমার যেখান খুশি আমি ওখান করতাম। কিংবা আমার বাড়ি যদি আমি ব্যক্তিগত এখান করি, আমি কিতা মানষরে কৈফিয়ত দিতাম অইবো? অউ যে বাতি যে আমারে যে অউ বেয়াদবিটা করের ফুয়ায়, আমি কিতা বেটার বাপ ভাই কিতা বাড়ি লইয়া কিংবা বেসাত লইয়া আমি কিচ্ছু মাতিছি? বেটা যে বাটে মাতে বুঝা যার আমার বাড়ি সকলে রাইগত বেটার বাপ দাদার। ওবা চাচা, ইখানো তো রাইয়তর বিষয় না, ইখানো মান সম্মানর বিষয়। তুমি যদি আইজকে অউ একটা কাম করো, তুমার বাড়িত আনিয়া লেসপিতা আলা, অতা আলা, অতা আলা আনিয়া বাড়িত আনিয়া হারাও জাগা দেও, আমরার গাঁওর একটা ইজ্জত আছে নানি, তুমার একটা ইজ্জত আছে নানি। একটা ঘটনা ঘটলে সর্বপ্রথম গাঁও লইয়া নাম আইবো, পেপার অনু নাম আইবো, অমুক গাঁওর অমুক মানুষর ফুরির অউ ঘটনা ঘটছে। আমরার গেরামর একটা মান ইজ্জত আছে, ইখান তুমি বুঝো না। তুমি মুরব্বি মানুষ অইয়া যদি রে ওবা বুঝো না, তে কিতা অইতো কওছাইন? এ, কারে কিতা বুঝাস? ওবা, বেটার যদি নি বুঝ থাকতো, তে বেটায় ফুড়ি দুগু লইয়া গাঁওত নাটক করলো না অনে, হে? গাঁও নাটক করলো না অনে। বেটা আমারে চকুত লাগে না, বেটার আমারে চকুত লাগে না, বেটার ফুড়িরও আমার চকুত লাগে না, আমারে চকুত লাগে না। বুঝলাম না তুমরা কিতা পাইছো আমারে, হে? আমার কাছে ফুড়িন দিতা করি মানুষ পাগল, আর বেটায় খালি কাহিনী করে আমার লগে। বাবা রে, ইনো জোর আর বেজোরর কুনু কথা নাই রে পুত, বুঝছো নি? যেবা বয়স কম রইছে, শরীলো রক্ত পাতলা রইছে। আমার লাখান বয়স গাটাইয়া রে পুত বুড়ো, বাপ, হুরুত্তার বাপ অইগেলে নায় নি, তখন বুঝতায় পারবায় হুরুত্তার ইজ্জত মরমর ব্যাপার স্যাপার কিতা। আমার অত বুঝাবুঝির দরকার নাই। আমার বাড়িত গিয়া আমার বাপর লগে ইমার্জেন্সি বইয়া আপনে 2 মাসর ভিতরে আমার লগে আপনার ফুড়ির বিয়া দেওয়ার ব্যবস্থা করউক্কা। জি, জি। কিতা কইছি বুঝছইন নি? অখান ব্যবস্থা করউক্কা। মনো রাখবা, আমি কিন্তু আপনার কাছে আইতাম না। আপনে যাইন জানি আমার বাড়িত। বালা করি আমার বাপর লগে মিলইন জানি। মান সম্মান যদি থাকে। এখন জানো, চাচা। যাইবা, ফুয়ায় কইয়া যার, আমি যাইতাম বেটার বাড়ি। গিয়া বেটার বাপরে আমি গিয়া বিয়ার প্রস্তাব দিতাম। ওই যে একটা কথা আছে, আইলো রে কলির কাল, আর বাঘে লিয়া দে ছাগলর গাল। আইজ বুড়ো অইয়া বুঝা যার দাম নাই, দাম কমি গেছে। চেংরা ফুয়ায় কয় তার বাপর গেছে, আমি তা বিয়ার মাত লইয়া যাইতাম, কুনটা অবস্থা। জানি না কুনানো পানি গিয়া কুনানো লাগবো। আল্লাহ কুন সময় না কুনানো পৌঁছাইবা, একমাত্র আল্লাহ ছাড়া কেউ। এরে, একটু খাড়া তো। আপনে যাইরা গি? জি, জি না। আপনে আমারে, আপনার কত ছোট অইমু, আপনে আমারে খালি জি অয়, আপনে আজ্ঞা করি, ইলাখান মাতইন। তুমি তুমি করি মাতইন। আসলে আমি সবরে আপনে আপনে করি মাতাই, ইটা আমার একটা অভ্যাস। অভ্যাস? অভ্যাস কিতা? আমি আপনার বয়সে কত ছোট অইমু, আমারে তুমি তুমি করি মাতাইবা। ও, আচ্ছা, আস্তে আস্তে মাতাইমু নে। আস্তে আস্তে কিতা? এখন শুরু করইন, তুমি তুমি করি কইন। ইয়া আল্লাহ। আসলে ই ঘরর যতজন মানুষ, আপনে সহ, না, তুমি সহ, সব ভালা মানুষ। জি অয়, ভালা। আপনে ভালা, আপনার বইন ভালা, আর আপনে তো ভালা। ও দেখউক্কা, আপনে আবার আপনে আপনে কররা। না, ও কইছলাম না নি, অভ্যাস যে, অভ্যাস তো দীর্ঘদিনর, আস্তে আস্তে যাইব। আস্তে আস্তে কিতা? এখন থাকি অভ্যাস করউক্কা। কইলাম না নি, দীর্ঘদিনর অভ্যাস, আস্তে আস্তে যাইব তো। বিভিন্ন ঘরো যাই, বিভিন্ন মানষর লগে আলাপ করতে অয়, চাচি, মই, খালা, সবরেও আমি, আফা, অখটা নউক্কা, ভালা লাগবো, অগু ফিন্দউক্কা, চাচি, আপনারে ভালা লাগবো। আর এই ব্যাগ দুইটার কাপড় একটু কমাই নিতে পারেন না নি? যেলাখান ভারি ভারি দুইটা ব্যাগ লইছইন, লাগে তো আত দুইটা ঝুলি যাইরো। ও, পাইন না নি আপনে? আচ্ছা, আমার লাগি অত চিন্তা করইন না। আবার আপনে। ও, না, আমি কইলাম, তুমি অত চিন্তা করো না। তুমি করবা। ওই, তুমি, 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 তুমি করবা। আচ্ছা, ঠিক আছে, এখন যাই। যাইতা গি নি? আর একটা কথা, আপনার যেতাও লাগে না নি, আপনে আমারে কইবা, আর কেউরে কইবা না। ও, আর কেউরে কইতাম না? না, আর কেউরে কইবা না আপনে। কেনে? যেতাও লাগে আমারে কইবা। হিকানে তো আপনার বইন, না, তোমার বইনও আছইন, চাচাও আছইন, তারাও আমারে মায়া করইন কিন্তু। মায়া করইন ঠিক আছে, কিন্তু আমার থাকি কিতা বেশি মায়া করিলাইবা নি আফায় আপনারে? আমি আপনারে একটু বেশি মায়া করি। আচ্ছা ঠিক আছে, বেশি মায়া করা লাগতো নায়, দুইজনে সমান সমান মায়া করলে অইবো। কেনে? সমান সমান কেনে? আমি আপনারে একটু বেশি ভালা পাই, আমি আপনারে বেশি মায়া করি। ভালা পাইন, ভালা তো। আপনার বইনও আমারে ভালা পাইন, আর আপনার আব্বায়, চাচাজির কথা কইরাম, তাইনও আমারে ভালা পাইন। আপনারা তিনোজনে আমারে ভালা পাইন। আসলে আমার ভাগ্যটা খুব ভালা। ইতা ভালা, হিতা ভালা না, আপনে বুঝিয়া নিতে অইবা আমি কিতা কইরাম। ও, আচ্ছা, আপনে এখন ঘরো যাউক্কা। আবার আপনে আপনে, আর আমি ঘরো যাইতাম কিতার লাগিয়া? আপনারে যে কইরাম, আপনে বুঝরা না নি? আসলে তুমি এখন ঘরো যাও, আমি কাজো যাই। আসলে আমি বুঝরা না যখন, আমি কই দিরাম, আমি আপনারে ভালা পাই। আমিও তো ভালা পাই, আফারে ভালা পাই, চাচাজিরে ভালা পাই। তুমি আশ্চর্য, আমি আপনারে অত বেল ধরি বুঝাইরাম, আপনে কিচ্ছু বুঝরা না নি? ই ভালা পাওয়া আর ই ভালা পাওয়া না তো। বইন, তুমি ছোট মানুষ, বুঝ একটু কম। আমি ছোট অইলাম কই? আমারে একটু মাততে দাও। আমি তোমারে আমার ছোট বইন অলাখান দেখি। তুমি ও পর্যন্ত থাকো, আমার অনুরোধ থাকবো, তুমি আর আগ বাড়িও না, ইটা ঠিক নায়। কিতা ঠিক না? আমি আপনারে ভালা পাই, আপনারে ইখান আমি কইরাম, প্রকাশ কররাম, তারপরে আপনে বুঝরা না। আমিও ভালা পাই, আমিও তোমারে ভালা পাই, কিন্তু আমি তোমারে আমার ছোট বইন মনে করি, এর চেয়ে বেশি কিচ্ছু না। আর এর চেয়ে বেশি তোমারও চিন্তা করা উচিত অইতো নায়। মুড়ামুড়ি যতই করো, আমি যেখান কইছি, কইছিও, ইখানই আমার কথা। আমি ভালা পাই তো ভালা পাই। ও বেটি সীমা, ও বেটি শাইলা। আব্বা। ও ভাই, আও দেখি। কিতা অইছে আব্বা? আব্বা? মাই গো। মনো তো বেজার কিতার লাগি, কিতা অইছে? মাই গো মাই, কইলে ফরাফর, না কইলে পেট ভর। কিতা অইছে আব্বা? কিতা আর অইতো গো মাই, দুঃখ কওয়ার জাগা নাই রে পুত, আইজকাল বিচার আচার নাই মানষর গেছে। বিচারির গেছ তনে বিচার উঠি গেছে। আব্বা, কিতা অইছে? কিচ্ছু না রে পুত, বাপে এখান কথা কই, আব্বার কথা রাখবায়। আব্বা, তুমার কুন কথা আমরা রাখছি না, কও। মাই গো। অয়, অয়, আব্বা, তুমি কও। দেখো, তুমারে গো মাই, 6 মাসর কালো থইয়া তুমার মা মারা গেছে। বিরাট কষ্ট মষ্ট করিয়া, লালন পালন করিয়া, ফরাফর করি জুকা করিলিছি গো মাই, আলহামদুলিল্লাহ। বাপর ইজ্জত খান যেলা মরে না, মানষে যেলা বাদ কয় না, মানষে যেলা বাপর বদনাম খান তুলিয়া ধরে না, আর কয় না যে কদর ইনসানি দুইও ফুরিয়ে বাপর ইজ্জত মারি দিছে। আব্বা, তুমি দেখছো নি আমরা ইলা চলতে? আমরা বাড়ি থাকি বারাই গেলে বুরকা ছাড়া বারাই যাই না, আমরা বুরকা ফিন্দিয়া বারাই, আব্বা। বুঝছি গো মাই, অউ এক এতিম ফুয়ারে জাগা দিছি করি, নানান মানষে নানান মাত মাতে, যেগিয়ে চউখেদি চাইয়া মাততো না, অগিয়ে উপরেদি চাইয়া মাতের গো মাই। কিতা অইছে আব্বা? বরদাস্ত না, কিতা আর অইতো গো মাই। গেছলাম মইনুদ্দিনর বাপর গেছে। কই বিচার খান দিয়া আই, ফুয়ায় যে অত বড় অন্যায় করছে, কত বড় বেয়াদবি করছে আমার বাড়িত আইয়া, আমার লগে তর্ক জুড়িয়া গেছে, তুমারে চড় মারিয়া গেছে। ও মাই, কিতা বিচার পাইমু গো মাই, যেমন আমাই এমন নাতিন জামাই। আমি গিয়া বিচারটা দিলাম, সন্তুষ্ট অইয়া আইবার লাগি। বিচারার যে মাত শুনিয়া আমার মন অনো ভরি গেছে গো মাই, আর বিচার আর কিতা দিমু। আমার বিচারর মাতার কুনু ফতু পাই না। বেটায় ঘর দরজা দেখার, বেটায় আরো হাইনায় দেখার। বেটার ফুয়ার ফাঁস বেটায় টানের। আমি বিচারার খাট আনি দিতাম গো মাই। আর কে আমারে খুশি করি দিত কও চাই। এর লাগি গো মাই নিজর মনরেও বুঝাই বুঝাই রাস্তা মুখা চাইয়া চাইয়া আইলাম। আব্বা, বিচার দেওয়ার আর তুমি মানুষ পাইছো না। তানোর বাপর টাইন বিচার লইয়া গেছো। কত অন্যায় করে গ্রামর মাঝে। কুনুদিন দেখছো নি তানোর বাপে তানোর বিচার করতে? আর বিচার দিয়াও কিতা অইতো? কইবো বাড়িত মানুষ একজন যে অপরিচিত জাগা দিছো, তারে বিদায় করি দেও। আব্বা, তুমি ইতাত যাইও না। তুমি খামোখা কেনে গেছলায় বিচার দেওয়াত? অয়, অয়, তুমি আর কুনু সময় বিচার উচার লইয়া যাইও না। আমরারটা আমরা বুঝমু, তারা কিতা বুঝতো? আর হে মাতব্বরি করলে না নি, তার মাথা ফাটাই দিমু। না রে পুত, মারামারি যাইও না রে পুত। দেখছো নি কত বড় বেয়াদবি করছে, আমার সামনে তুমার উপরে আত তুলিয়া গেছে। চাইও গো মাই, মহিলা অইয়া পুরুষর কাম করা যাইও না গো মাই। চাইও শালো কদরিছর আরো বদনাম লাগবো, বুঝছো নি? আমি বুঝি না গো মাই, ও কুন মাথা বেদনাটা, কুন অসুবিধাটা, কুন ক্ষতিটা তারার ওর কি কামড়ায়, যে আমার বাড়িত একজন মেহমান জাগা দিলে, আমার বাড়িত একজন মানুষ জাগা দিলে, ও কুন পাপটা অয় কও চাই? আমার বাড়িত আমার একটা ব্যক্তিত্ব, আমার স্বাধীনতা আছে না? ফুরি ভাতিজি সিয়ান অইগেলে, বিয়ার লাভ অইগেলে নাই। সব বাপ চাচাইন্তর ইচ্ছা থাকে যে আসন তরি এখান ফ্যামিলিত বিয়া দিত, যাতে ফুরিগুতা সুখে থাকতো, শান্তিতে থাকতো। আমারও বড় ইচ্ছা রে পুত, বড় সাধ আহ্লাদ জাগে। তুমরা দুইজন সিয়ান অইগেছো, যে বালা দুগু আমলদার ফুয়া পাইলে, আলহামদুলিল্লাহ, বিসমিল্লাহ কইয়া আতখান দিলাইতাম তুলিয়া। আমি থাকতে থাকতে আমি দেখতাম যে তুমরা সুখে থাকরায়, শান্তিতে থাকরায়। অউ কামখান তো আমি করতাম। আর এর লাগি তুমার সামনে কইরাম রে পুত, দুইজন একলগে থাকিও, এক বিছনাত ঘুমাইও। এতিম এগু ফুয়া জাগা দিছি রে পুত, আস্তা ধরি তো বেটারে আমি দিতাম পারতাম না, খেদাইয়া ভাই মনো কষ্ট পাই দিব। আব্বা, আমরা তো একলগে ঘুমাই দুইওটা। বুঝছি রে পুত, বুঝছি। আছে জাগা লাগি যায়, তুমার মাঝে টাউলা তুলি লাগি যায় আস্তা ধরি, বুঝছো নি? এর লাগি তুমার টাউলা তুলি কইও না রে পুত, মাঝে মানষে আশা তাই আমার কথা হুনে না দেখি। ও পুত, শালা, চাইও রে পুত, বনির কথা উল্টাইও না। চাইও, বেয়াদবি অইবো, বড়টার কথা উল্টাইলে বেয়াদবি অয়, বুঝছো নি? দুইজন এখানো থাকিও, এখানো খাইও। চাইও, চাইও রে পুত, যাও, এ রে। যদি পাইলাই, একটা বার্তা যদি সোনার চান্দরে পাইলাই, তে তার হাড্ডি অউ যে চানাচুর যেলা, চানাচুরর লাখান বানাইলে, কুটিয়া কুটিয়া, লাড়াইয়া চাড়াইয়া। এ, খাড়া, খাড়া, খাড়া। আসসালামু আলাইকুম ভাই সাহেব। ওয়ালাইকুম সালাম। ভাই সাহেব, ভালা আছইন নি? কই যাইতি? বাড়ি। বাড়ি যাইতি? জি। তুই, তোরে একদিন কিতা কইছিলাম? ওই যে দিনকু কইছিলাম। কইছিলাম যে গাঁও ছাড়িয়া আইছিলে, গেছত না নি এখনো? জি, আমি কইছিলাম কয়টা দিন থাকমু ভাই সাহেব। তার মানে তুই তোর ডেটে যাইবি, আমার ডেটে তুই যাইতে নায়। ভাই সাহেব, একটা বড় কথা নায়। আমার ডেটে কইলাম তুই যাইতে নায় নি? ভাই সাহেব, ভাই সাহেব, ভাই সাহেব, ফাঁস লাগে ভাই সাহেব। ভাই সাহেব, আমি বিশ্বাস করুক, আল্লাহর কসম, আমি বেমারি মানুষ ভাই সাহেব। ভাই সাহেব, আমি বেমারি মানুষ ভাই সাহেব। বেমারি মানুষ, তুই তো কাম তো বহুত বড় বড় কররে বে। কিতা করলাম ভাই সাহেব? তুই বহুত বড় বড় কাম কররে। কিতা করলাম ফুকা? তুই গেলে না কিতা লিতার বাড়ি? ও, ভাই সাহেব, ইয়া আল্লাহ, সারাটা দিনে বইয়া আইছি, তো এটা জো কতবার ভাই সাহেব, বুঝছইন? আপনারা, ও ভাই সাহেব, আমি তো, ভাই সাহেব, ওগুন না আতো লবে। আত পড়ি যায় ভাই সাহেব। ওগুন আতো লবে, আমার কত ও ভাই সাহেব! অত মাতাস ও ভাই সাহেব, আপনার আল্লাহ তো দিলাম। আমি ফেরি দিয়া, ফেরি দিয়া বেশি তো গরিব মানুষ, মানে, আমার মনে আমি এক কথা যারে কই দুইবার, এই কথা রিপিট করি না, তুই জানোস না নি? না, ওগুলো, না। আতো লো। মইনুদ্দিন ভাই, হে বলে গরিব। এই মুহূর্তে তুই যাইতে না বাড়ি থেকে বাড়ি যা। ভাই সাহেব, এটা তারিখ দিল কা? তারিখ দিলাম আমি তোরে। ভাই সাহেব, ভাই সাহেব, বাড়ি মারো না, ভাই সাহেব, ভাই সাহেব, ভাই সাহেব, ও ভাই সাহেব, ও ভাই সাহেব, ও ভাই সাহেব। আমি তোরে তারিখ ও ভাই রে, বাড়া, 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 বাড়া। ও ভাই সাহেব, বাড়ি, আমি যাইব কই, ভাই সাহেব, ভাই সাহেব, ভাই সাহেব, ভাই সাহেব, ল, ল। ভাই সাহেব, আতো ল, ভাই সাহেব। আতো ল। ভাই সাহেব। আতো, ও ভাই সাহেব, ভাই সাহেব, না, ল। ভাই সাহেব, বাড়ি, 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 ভাই সাহেব। যা। যাইব কই, ভাই সাহেব, ভাই সাহেব, ও ভাই সাহেব, ও ভাই সাহেব, ও ভাই সাহেব, ও ভাই সাহেব। তোমার কোন মাই দিতে ভাই সাহেব? আমার, যাইবে নি আজকে? আমার কথাটা আজকে যাইবে নি বাড়ি? ভাই সাহেব। আজকে যাইবে নি? ভাই সাহেব, আমি আপনার কথা কই। ভাই সাহেব, ভাই সাহেব, মারুন না ভাই সাহেব। আপনার আল্লাহ তো যাইমুগি ভাই সাহেব, যাইমুগি। কথা দিলাম যাইমুগি। মারুন না ভাই, বেমারি মানুষ। করো ভাই সাহেব, মারতা না কো। মারতা না কেনে? এই, এই গোলাম বাচ্চা, শাইতা বাচ্চা। তোরে যখন তাইন কইলা তুই দিনকু যাইতে কিতা গেলে না কেনে? হ্যাঁ? এই চাকরর চাকর কোন গেলে না কেনে? এই। যাইমুগি। জি? তুই বালা পাস কি করে? আরে। ছোটটা না রে বড়টা রে? আরে না ভাই সাহেব, তো আস্তাগফিরুল্লাহ, নাউজুবিল্লাহ, আপনে ভুল বুঝরা, আপনে ভুল বুঝরা। চাচায় আমারে মায়া করইন, তারা আমারে মায়া করে, ভাই সাহেব, এটা আর কিচ্ছু না ভাই সাহেব, বুঝছইন নি? আপনে বিয়া করতা নি, কুন করি বিয়া করতা? দইবো বালা তারা। ইয়া আল্লাহ, আমি যে আমার মাইরা তো যেগে খাইছে না নি, জীবনে উবাইতে পারছে না। প্রমাণ পাই দিছে, আঙ্গুল ফুটি গেছে, বাড়ি পাইছত তো? অয়, অয়, হ্যাঁ? অয়। পাইছত তো? জি, পাইছি, পাইছি। এখন যাইবে কোন বেলা? আজকে নি। আজকের পরে, আজকে, ওই তো, এখন কথা কই। আজকে বিকাল 5টা পর্যন্ত তোর টাইম দেওয়া আছে। আমার কথা, তোর কথা, কোনো কথা শুনতাম না এখন। আমার কথা শুনতাম না। না, আমার টাইমের লগে বিকাল 5টা পর্যন্ত তোর টাইম দেওয়া আছে। তোর 5টার ভিতরে তোর ইনো যত আছে সবটা বের করে। তার সাথে আমি ট্রেন পাইতাম না, ট্রেন মিস করিলিমু ভাই সাহেব। ভাই সাহেব, ভাই সাহেব, কালকে সকালে, কালকে সকালে, আল্লাহর কসম, আল্লাহর কসম, কালকে সকালে। আমি কইছি তুই আজকে যাইতে হইব। ট্রেনো গিয়া স্টেশনো রাইত কাটাইবে, ঠিক আছে নি? যদি যাস না, তেও আল্লাহু আকবার, আল্লাহু আকবার। ভাই সাহেব, বাড়ি, বাড়ি না। যা। যা। আল্লাহ তুই, ও ভাই সাহেব। যা। যা। তাই আমার জাগা তুমি গেল। চেষ্টা করে বসো। তুমি উঠো। হি কইলে অইতো নায়। সারাটা দিন কষ্ট করছি, অন্ততপক্ষে রাতকে একটু শান্তিতে ঘুমাই। ও শিমু, উঠো, খালি হুম করিও, হুম করিও না। উঠো, শরীর ভালা নি? শরীর তো ঠিক আছে তোমার, ঠান্ডাও নাই, গরমও নাই। ঠান্ডাও না, আমি বুঝি না। তোমারে কইছি ঘরো কাম একটু কমাইয়া করতায়, তোমার আত উঠে একবার বাঁচাও। বেটিন্তর আত একটু নরম থাকে, তোমার আত একবারে শক্ত। তোমারে কত করি কইছি, কাম ছোট বইনরেও দিও তুমি। তুমি একলা একলা কাম করো, আমার কিতা কষ্ট লাগে না? আমারও তো মানুষর জান, আমারও তো কষ্ট লাগে। এই হারামজাদার ফুয়া দেখলাই নি, হেও কাম বাড়ানিত লাগি গেছে, বিশ্বাসঘাতকতা করিলার আমার লগে। উঠো না। আচ্ছা, হোসেন, মানষে দেখলে কিতা কইবো, আমি কিতা অনো ঘুমাইতাম নি? ঘুমাইলে বাদে তুমিও রাগ করবায়, নাইলে কিন্তু ঘুমাই যাবো, বুঝছো? এই, ও জান, জান গো, ও জান, উঠো না, উঠো, আস্তে। ঘুমাইতে নি? এই রেজাল্লা ফুয়া হারামজাদা, আয় ঘুমাই যা। আয় তোর বাবা আদাত ঘুমাইতে নি? আয়, আয় বেটা, আয় ঘুম পাতাইরাম বালা দিক। আল্লাহ, চাচা, আপনে অনো, আমার ভুল অই গেছে। আমি মনে করছি সীমা, বুঝছি। ভিতর পরিষ্কার, ভিতরে কিছু নাই, চাচা। হরি যা, হরি যা, আমার সামনে তুই হরি যা। আমার সামনে তুই হরি যা। আমার সামনে তুই হরি যা, দেখরায় নি বা, শুনা, দেখরায় নি, করছে তা কিতা, কি বলে বিশ্বাস করতায়, কারে কইতায় বাবা না। দেখরায় নি বা, দেখরায় নি। খালি কাপড়ে চুপড়ে বালা মানুষ দেখলে অয় না। ভিতরে তো কত বড় শয়তান দেখরায় নি। মনুককে আমি শুনছি, ফুটেছি অনো, কথা তুই শুনিস, তার বাসায়। করছে তা কিতা, আমার আতও ঠিক হয়। কয় আমার আত শক্ত হবে, টাইম তোর, আমার বেটা আতে আমার আত শক্ত হইবে না। সীমা, ও সীমা। কি? উঠো। বুঝলাম না, তুমি অত রাইত আমার রুমো? তোমার রুমো তো আমি ঘুমাইতাম না। আমার রুমো চাচাজি, কত বড় বিপদ, বিপদ গেছে তুমি জানো নি? আমি মনে করছি, কিতা বিপদ গেছে? আমি মনে করছি তুমি, আমি গিয়া তোমারে ডাকরাম। ও সীমা, সীমা উঠো। আরে? বাদে দেখি চাচা, কত বড় কেলেঙ্কারি অইছে। আব্বা উঠছইন নি? আমি তান আতো ধরিলিছি। তুমি মনে করো তান আতো ধরিলিছি? আল্লাহ, আব্বা আমারে কিতা মনে করবা? তোমারে কিতা মনে করতা? খারাপ তো আমারে মনে করবা। আব্বা কই? এই ঘুমো নি? ওই ঘুমো। একটু কত বিপদ গেছে আমার আজকে দিন, জানো? ওই যে মইনুদ্দিন কালা বেটা, ও আপনি ও গুন্ডা গুনি। ওই আর একটা ফিসকা গুন্ডা লইছে লগে। মারছে আমারে, কইছে যে কোনো অবস্থায় সিদ্ধান্ত পারি যায়। দুখ পাইছো নি? দুখ বড় কথা নায়, দুখ অইলো কি আমার চিন্তা অইলো বড় কথা। কিলা যাইতাম কি? তোমার ওলা তো এই এমনি একটা প্ল্যান করো, কিতা করতাম? না, আমি তোমারে লইয়া, তোমারে ছাড়িয়া থাকতাম পারুম না, তুমি আমারে দেখে কোনো না, তুমি আমারে ছাড়া থাকতে পারবে, কিতা করতাম কও? এক কাম করি, আব্বায়ও তো হুনিলিছইন, আর মইনুদ্দিনও বেশি বাড়াবাড়ি করের। আমরা দুইজন যাই গিয়া, পরে সবটা ঠান্ডা অইলে আইমুনে। আব্বা মাইন্না নিতা না, এখন যদি ইলান হুট করিয়া সবটা কই, বুঝছো নি? ইয়া আল্লাহ, তুমি বাগিয়া যাওয়ার কথা কইরায় নি? ইটা তো ঠিক নায়। আর বাগা ছাড়া তো আর কোনো গতিও নাই। দেখো, ঠিক আছে, তুমি যখন আমারে কইছো, উৎসাহ দিছো, চলো, আর বাগি দেখি। ও, বাগিয়া যাইতায় নি? আমিও দেখমু, কে কুনানো যাও। আল্লাহ যা করি। ওই, তুমি না নি, ওই যে বড় গাছর নিচ আছে না নি? চিনো তো? অনো উবাইবায়। আমি সকালে ঘুম থাকি উঠিয়া সবটা লইয়া আইলাম। তাইলে আমি আগে যাই না, তুই? আমি আগে যাই, ওই, তুমি আমার লাগি অপেক্ষা করবা, আমি চাবি মুখো বুঝা না, না, যাতে না দেখে। সবচেয়ে ভালো অইবো, তুমি তাইলে আগে যাইও, তুমি তাইলে আগে যাইও। আমি কইলাম তো, ভালো অইবো, বুঝছো? আমি আর বোরকা পিন্দিও, হ্যাঁ? বোরকা তো না পিন্দি, আমি ঘর থাকি বারাই। আচ্ছা, ঠিক আছে। যাও, যাও। যাই দিন। লড়া মারে, লড়ছে, লড়ছে। হয়েছে, হয়েছে। আল্লাহ, আল্লাহ, আল্লাহ যেটা করেন। বুঝলাম না, ইগু কুনানোর কিগু আইয়া ইনো বাজ খাইলো, হে? মাইলে নেউরি আফা, তুমি কিতা মনো করছো? তুমি খালি একলাউ চালাক, লইয়া যাইতায় কিনা নি? বহ, যাওয়াইরাম তোমারে। বুঝলাম না। দুগু কিতা? আর একটা কে? অত দেরি করলায় তুমি? অত দেরি করলায় কিতার লাগি? কোন সময় থাকি তোমার লাগি অপেক্ষা কররাম আমি? আর তুমিও তো যে স্বার্থপর, হ্যাঁ? তুমি আমারে কইলা একটু আগে আইতাম, আইয়াও তুমি অত দেরিতে আইলা। মানে? ইটা কিন্তু ঠিক না। আমি তো এই কে? তোমার ইলা মাতার কেনে? তোমার ইলাখান মাতার কিতার লাগি? তুমি কে গো? আমি কে? আমি কে? ইটা তানরে জিগাও বালা করিয়া। আমি বুঝলাম না, তুমি লগে গাট্টি, তার গাট্টি একটা লগে লইয়া আইলা কোমর করি। এ? তুমি কিতা মাতো? আমি কেনে গাট্টি লগে করি? ই কে? এই ফুড়ি, তুই কে? এই! তুমি কে? ইয়াদব! ই আমার। ই আমার। ই আমার। এ, তুমি নাকি বেইমানি করলি রে এখন আমার লগে, হ্যাঁ? এই ফুড়ি, তুই হুনরে না নি কিতা কইরা, হি? অন থাকি যা বালা বালা। এই কই থাকি আইছস বে? মা বাপে কান্দিব, যা। তুমি কে? তুমি কে? রাগি বে, হি? আমারে কয় আমি কে? আরে, ই কে? এই, তোমার মুখ কেন উতলাছো? ই কে? ঠিক আছে, ঠিক আছে। ঠিক আছে, আমার মানুষ, আমার মানুষ। সাইলা, তুই? তুই ইনো কিতা কররে? আমি কিছু জানি না। তুমি কিতা লাগি আইছো? তুই ইনো কিতা কররে, শালা? তুমি কিতা লাগি আইছো? এই কথা কস না কিতা লাগি, কিতা লাগি আইছো? আমি তো বালা পাই। আমি তোমারে বালা পাই না। আমি কুনু সময় কইছি না। এর আগে তাইন আমারে লুকমা দিছইন, আমি আউট করি দিছি, রিফিউজ করি দিছি। তো বনে বনে দুই বইনর লগে সম্পর্ক। আল্লাহর দোহাই, আল্লাহর কসম, ইলা কিচ্ছু নাই, ইলা কিচ্ছু নাই, বিশ্বাস করো। ইলা কিচ্ছু নাই, তো তাইর অত বড় সাহস অইলো কিলা, তাই নয়। তোর অত বড় সাহস অইলো কিলা, তুই ইলা আইতে? আমি তোমারে বালা পাই। এই, তুই আমার ছোট বোন, আমি এটা এই, তুই আমার বইন অইয়া, তুই অত বড়, এই, তুই বুঝলে কিলা যে আমি অনো থাকমু? হ্যালো। তুই কিলা বুঝলে? দুইজনের পক্ষে আমার সম্ভব, দুইজনরে গ্রহণ করা সম্ভব না। এই! দুইজনরে রাখা সম্ভব না। আমি দুইজনরে